हाई गाइज वेलकम टू मई चैनल नेनु चांदनी गुड मॉर्निंग फ्रेंड्स वेरी वेरी गुड मॉर्निंग रोज वीडियो नीन इला स्टार्ट ऑलरेडी नैन इंत स्टार्ट क्लिप स्टार्ट ऐडिया एडिट कद वीडियो इपड़े स्टार्ट सो इधे नैन अपडेट अदे नोजु देवनी चूपन कदा पार्वती परमेश्वर ने सो आ देवड़ की समर्पा फ्रेंड्स यानी फॉलोवर्स यानी अमौंट अने पंपर हुंडी वे अंत नमक कदा मिला कोई अभी अभी तीचा वे इला पंपनामी पंपचार एक्व मंदे का मुगर पंपरन और मन सब्सक्रैबर और पंपे इधर मन सब्सक्रैबर्स फ्रेंड अन्ट आम वे इंस्टाग्राम मेसेज अला चांदी गारु इला पंपदा सो एंड सो ना विषय अंदवल नैन सिंगापूर नीचे पंपचारन आम डबुल एंड आलो ना फ्रेंड अंत संतोषी गारे मेधाज बोटिक कदा आम पंपचार अंड आलो आम द्वारा मन सब्सक्रैबर इंकोक आम डबुल पंपचारन सो नैन एम चाहे नैन डायरेक्ट हुंडी वेसे पंपचा चपेदान कंटे इला शूट चूपस्ते सैटिस्फैक्शन अने ओके इला हिंडी वेसार दंड पे अने दाद अंदकनी अने कबी ने षूटना अदेटे देवड़ की हुंडी वेयन ची वाल डबुल पंपारे कदा आम वे संतोषी गार 501 रूपी पंपचार 501 रूपीस अंड आलो संतोषी गार द्वारा शोभा गारे तन 501 रूपी पंपचार अंड आलो सिंगापूर नीचे लक्ष्मी गार वाली किड्स कोसमन ची 5000 पंपचारन नैन ड्रा चलाकोनी मंडे मंडे नार्मल मन की शिवड़ की दंड पे पूजे चला मंजीदी मंडे वेदाको इला स्टार्ट वीडियो अने इंकोटे नैन असल अड़गे पंपनी अवसर अवसर ले कदा नैन चला महिम गल देवड़ ने बाता अंड अच्छे वाले इला मोक्कटर अप्ट द्वारा वालू काटाक्ट पंपे तप ने अड़गेदा अवसर लेकिन आलो इदेम चंदालु इवेम कादु कदा सो अंदुवल्ल इलागा नेनु डैरेक्ट गा मीकु चूपिद्दामनि दानि मीद इप्पुडु नेनु ओक पेपर लोनि मी पेरु अदि रासिसि इवि डब्बुलु अंदुलो पेट्टि पोट्लंला कट्टि ओक प्याक लक चेसि नेनु देवुडु इप्पुडु देवुडि दग्गरिकि वेल्लि वेसेस्तानु अन्नमाट 5000 वच्चेसि लक्ष्मी गारु पंपिंचारु सिंगापूर नुंचि अंड शोभा गारु संतोषी गारु अदन्नमाट अंड इंकोकटि एंटंटे ना द्वारा देवुडिकि मीरु वेयटं अनेदि नेनु लक्की गा फील अवुतुन्ना అంటే ఏదో ఒకటి ఏదో ఏదైనా దేవుడికి సేవ చేసినట్టే కదా నా ద్వారా ఎక్కడెక్కడి నుంచో డబ్బులు పంపించి అది మనకి దేవుడికి ఉపయోగపడుతుంది కదా దేనికో దానికి ఏదైనా సేవ చేస్తారు లేకపోతే భోజనాల్లోకి డబ్బులు ఉపయోగిస్తారు అలా నా ద్వారా జరుగుతున్నది కూడా నాకు చాలా హ్యాపీగా ఉంది అందువల్ల నేను అసలు తీసుకోవాలా వద్దని కన్ఫ్యూజన్ లో కూడా తీసుకున్నాను అన్నమాట అందువల్ల సో ఇప్పుడు మనం ప్యాక్ చేసి హుండీలో వేసేద్దాము అండ్ దేవుడిని కూడా చూపిస్తాను నేను దేవుడి ఈ రోజు మండే కాబట్టి కొంచెం మంచిది అని చెప్పి ఈ రోజు స్టార్ట్ చేసా అండ్ ఈ రోజు ఇంకా నేనైతే ఇక్కడ అదేంటంటారు డైలీ రొటీన్స్ అసలు ఏం షూట్ చేయట్లేదు ఎందుకంటే ఇంకా అకేషన్స్ ఎక్కువ ఉన్నాయి ఎంగేజ్మెంట్ ఫంక్షన్స్ కానీ మ్యారేజెస్ కానీ లేకపోతే దేవుడి దగ్గర సంబంధించిన కానీ మమ్మీ వాళ్ళు ఈ రోజు బూరెలవే ఉంటానన్నారు సోమవారం ప్రతి సోమవారం కొంచెం కొంచెం ఏదో ఒక ప్రసాదం అనేది చేస్తూ ఉంటారనమాట సో నేను ఇప్పుడు లంచ్ టైం అదే అవుతుంది మిట్టు की ऑनलाइन क्लास अभी अगे सर की 12:30 अला मिट्टू की कोई भोजन अभी पेटे अब मिट्टू ने तीसको गुड़ दिल्लीन इंकनिंग वरकू नवनिंग वरकू अवनिंग वरकू ने अब स्पे पर्व मिट्टू पिल्ली स्पेसा पर्वे अंदवल इंक भोजन अभी मिट्टू पेटे अब स्टार्टन पूजी चेसेटपुर नैवेद्यम अभी पेट तरह पूजे कदा अब हुंडी वेसे अब सो एवरेवरते पंपचारो वाली को त्वर नेरवेर ननस्फूर्ति को अंत అదేంటంటారు మెయిన్ లక్ష్మీ గారు ఎవరైతే ఉన్నారు తను చాలా క్యూరియాసిటీగా అండ్ ఆల్సో తను చాలా తనది నాకు అర్థమైంది నార్మల్ గా అయితే నేను అలా నేను డీటెయల్స్ అవి ఇవ్వం గానీ అంటే గూగుల్ పే నంబర్స్ ఇలాంటివి ఏమ ఇవ్వం కదా బట్ తన ఇంటెన్స్ తను ఏమనుకొని నాకు పంపిద్దామని దేవుడికి సమర్పించుకుందాం అనుకున్నారు అనేది నాకు చాలా బాధైంది అర్థమైంది కిడ్స్ కోసం అని చెప్పి పంపించారన్నమాట వాళ్ళకి పిల్లలు లేరని చెప్పి పిల్లలు కలగాలని దాని మీద దేవుడికి దండం పెట్టుకునే దాని
అందులో వాళ్ళు పంపించారన్నమాట. సో ఆ కోరిక నెరవేరాలని మనస్ఫూర్తిగా దండం పెట్టుకుని నేను హుండీలో వేస్తాను. ఓకేనా? ఇప్పుడు మనం కంటిన్యూ చేసేద్దాం బ్లాగ్ అనేది. No.
నేను నేమ్స్ అవి రాసేసి ఇంకా తీసుకొచ్చేసాను ఇక్కడికి. ఇక్కడ వచ్చేసి మమ్మీ వాళ్ళు గారెలు బూర్లు వేస్తున్నారు. ఈరోజు సోమవారం కదా, అందుకోసం అని చెప్పి ఇలా కుక్ చేస్తున్నారు ఇవి. అందరూ రాస్తాను పేర్లు, రాస్తాను. కాలు దగ్గర పెట్టు. తల్లిని తల్లివి మాయమ్మ కాపాడమ్మ గౌరమ్మ కరుణించమ్మ గౌరమ్మ అమ్మ అమ్మ రావమ్మ మా కష్ట సుఖాలు నీవేనమ్మ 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 వాళ్ళ కోరికలన్నీ కూడా నెరవేర్చి ఆనందంగా ఇంకా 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 నువ్వు ముగ్గుళ్ళు ముడుపులు తెచ్చుకొని ప్రభాసరి సాంగ్ని చేశావు. అలాగే ఆ చాందిని మనసులో ఉన్న కోరిక కూడా నెరవేర్చి హార్డ్వెల్ పట్టాలన్నా దేవుడి హిండిలో డబ్బులు వేసేసిన తర్వాత ఇంకా నేను కాసేపు చాలాసేపు అలా కూర్చున్నాను ఇక్కడ. ఇక్కడ మమ్మీ వాళ్ళు గారెలు బూర్లు ఎందుకు వండుతున్నారంటే ఆ పెసరపప్పు బూర్లు అనమాట ఇవి, దేవుడి కోసం, దేవుడికి నైవేద్యానికి, అండ్ ఆల్సో ఇక్కడ నలుగురికి పంచడానికి. దేవుడు ఈరోజే ఎందుకు గారెలు బూర్లు మళ్ళీ వండుతున్నారంటే ఈరోజు సోమవారం కదా, సోమవారం దేవుడికి ఇది మడపలు వేయరు, అంటే భోజనం పెట్టకుండా ఉపవాసం అనమాట దేవుడు. సో ఉపవాసం కాబట్టి గారెలు బూర్లు అవి పెడతారనమాట సాయంత్రం అంటే రాత్రికి గారెలు బూర్లు మళ్ళీను ఉండ్రాళ్ళు ఉలవలు ఇవన్నీ కూడా నైవేద్యంగా పెడతారు రాత్రికి. మధ్యాహ్నం ఇంకా రైస్ మనం రోజు మడపలు వేస్తుంది నేను చూపిస్తున్నాను కదా మీకు, మడపలు అంటే అన్నము పప్పు ఇవన్నీ పెడుతున్నాం కదా, అలా ఈరోజు భోజనం పెట్టరు, ఉపవాసం అనమాట దేవుడు సోమవారం అనమాట అది. అండ్ ఇక్కడ ఒక ఇలా బొట్టల్లోని దేవుడికంటూ పక్కకు తీసేసి మిగతా అవి దేవుడి దగ్గర పెట్టి నలుగురికి పంచడానికి అని చెప్పి నలుగురికి పంచుతున్నారనమాట. ఇవి గారెలు అండ్ పెసరపప్పు బూరెలు అనమాట అవి. దాని తర్వాత ఈరోజు మెయిన్ ఆ పూజారి ఎవరైతే ఉన్నారో మా అమ్మ ఫస్ట్ నుంచి ఉందన్నమాట తను, మేము మా చిన్నప్పటి నుంచి ఆమె చేస్తుంది మాకు తెలిసినప్పటి నుంచి. ఆమె గుడి హిస్టరీ అని ఒక ఆమె నిన్న కామెంట్ సెక్షన్లో అడిగారు, సో ఆ మామ చేత విందాం మనం గుడి స్టోరీ అది ఏంటనేది చెప్పు. నువ్వు మొదటి నుంచి చేసావా దేవుణ్ణి, అదంతా చెప్పు, ఏదైనా కొంచెం చెప్పు. మా నా పెదనాన్నమ్మ ఎత్తిది, మా పెదనాన్నమ్మ తర్వాత మా నాన్నమ్మ ఎత్తిది, మా నాన్నమ్మ తర్వాత మా అమ్మ ఎత్తిది, మా అమ్మ తర్వాత నన్ను
అప్పుడే 150 సంవత్సరాలు అయింది. 150 సంవత్సరాలు అయిందా? నూట 160 సంవత్సరాలు అవుతుందా? దేనికంతా ముందు తెలియదు. ఇలా అంతవరకు అలాగా దేనికి వచ్చింది. నా నాన్నమ్మ గుంట్లో ఎత్తాడు. అవును, ఇంట్లో నుంచి జాగా చల్దని జాగా కొని మళ్ళీ ఈ రోడ్డు మనకి తెల్లని తీసుకొచ్చినారు. ఇప్పటికే ఇంత పెద్దోడు అన్నాడు. లక్ష్మీనారాయణ ఉండోరు అప్పుడు కాయించి ఇప్పుడు దాకా అలాగే ఇప్పుడు 3 సంవత్సరాలు 4 సంవత్సరాలు పెట్టి మళ్ళీ కమిటీ మారింది. కమిటీ మారుతా ఉంది, మారుతుంది. అలాగే ఇప్పుడు వచ్చి ఇలాగ ఉన్నది 7 సంవత్సరాలు పెద్దోడు అయిపోతుండే కానీ ఎక్కడెక్కడ వాళ్ళు తీసుకొస్తుండ్రు, కోరికలు ఇస్తుండ్రు. ఆ కోరికలు తీరుతున్నాయి. ఆ కోరికల ప్రకారంగా అన్ని తెచ్చుకుంటుండ్రు. ఇప్పుడు 150 సంవత్సరాలు నిర్మించి చున్నానికి ఇప్పుడు అంతే 40 తులాల బంగారం వచ్చింది. ఏంటి 3 మడుగు వచ్చింది ఇప్పటికి. మడుగు వెండా ఏంటి 10 కేజీలు మళ్ళా ఒక 5 కేజీలు ఈ సంవత్సరం 5 కేజీలు ఎండి వచ్చింది. 5 కేజీలు వెండ అంతవరకు ఇలాగా తాగింది. ఇక్కడికి ఆయన ఇంకా పెద్ద పెద్ద ఎన్ని రోజులు ఉంచుతారు దేవుణ్ణి? 2 నెలలు ఉంచుతారా? కార్తీక మాసం ఉంటాను. 2 నెలలే దీంతో ఇంకా ఇంకా పెద్దలు ఇంకా మారుతారు. ఇంకా ఈ కమిటీ మన ఈ పెద్దలే ఉంటారు. నీ కోరిక దేవుణ్ణి ఇంకా ఎలా చేద్దాం? నీ కోరిక కోరిక అన్నది ఉంటే అతను ఉంటే నన్ను ఉంటే పెద్ద కోరికలో వెళ్తుంది. లేకపోతే ఇంకా ఇంకా ఊళ్ళు మారుతారు. నన్ను చచ్చిపోతే ఇంకా ఊళ్ళు మారుతారు. ఇంకా మాటలన్నీ వద్దు, దేవుడి గురించే చెప్పు. నన్ను తర్వాత నా కూతురు ఉన్నారు ఆ పూజారమ్మ అనమాట. ఆ పూజారమ్మ నువ్వు తర్వాత నుంచి నువ్వు హిస్టరీ అంతా నువ్వు చెప్పాలి. నా తర్వాత నా కూతురు నా కూతురు సాగిస్తుంది. నన్ను అందుకాల నన్ను సాగిస్తాను. నన్ను తెలిపితే నా కూతురు చేస్తుంది. అది అసలు ఎంతవరకు అతను చేయించుకుంటుందో చేస్తుంది. అదే నీ ద్వారానే విన్నావు. నువ్వు ఆ పాడు, నువ్వు ఆ పాట పాడు ఒకసారి పాడేవనుకో, రికార్డ్ అయిపోద్దా? తర్వాత నుంచి నేను మిమ్మల్ని ఇబ్బంది పెట్టాం. అది పాడు చూడు. అదే నాకు రావట్లేదు. నా తల్లి ఇవ్వలేదు. నేను ఇన్నిసార్లు కూర్చో పెట్టినా మొక్క ఇవ్వలేదు. కూడా ఇయ్యమ్మ నేర్పింది. ఇన్నల్లా మా అమ్మ ఇలా ఇన్నల్లా ఇలా ఇలా చెక్క ఇలా ఇలా అనుకుంటూ పాడేవారు కదా. ఏదో ఒకసారి చూపించు. అది అనుకుంటూ పాడేవారు కదా. మా మామ కూడా పాడేది ఇక్కడ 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 దేవుడు ఉండేటప్పుడు. ఇప్పుడు ఇక్కడ బాగుంటుంది కదా. ఇది ఎలా పాముకుంటూ అది హైచుకుంటా అలా పాడు. ఇలా వాయించు నువ్వు పాడైతే వాయించుకుంటూ పాడు బాగుంటది. ఇబ్బంది అనిపిస్తుంది. నువ్వు పాడు, నువ్వు పాడు పాడు. ఆదివారం పాటు, ఆదివారం పాటు పాడు. మంగళం మంగళం పాడు. ఆదివారం పాటు, ఆదివారం పాటు. అక్కలందరూ కూడా చెట్టే గోదావరి పూజే చేతిలో పడితే గాలి ఊళ్ళో కను చక్రాలు కైరమ్మకుండా తిరుపతి తిరుపతి పెట్టుకొని దేవుడి కింద పెడతాయి. మేడమాన గిరమ్మ వేడుకొమ్మి మంగళంతో మంగళ ఆదివారం పాటు, ఆదివారం పాటు. అక్కడ సత్య కుదరాది పువ్వు తీసి చేతిలో పువ్వు నూతలో పెడతాయి. గాలి ఊర్లు నండు చక్రాలు గైరమ్మ కొన్నా తిరుపతి తిరుపతి పెట్టుకొని దేవుడి కింద పెడతాయి. మేడమాన గిరమ్మ వేడుకొమ్మి మంగళంతో మంగళ ఆకలేసిన గౌరవ ఆకలేసిన గౌరవ పాకపోడు కట్టి పాకపోలేడు గౌరవం మహిళ వేసి మనలేసేసి మారు వేసి వేసి బయ్యారు తింగట్టు ప్రణాగను అంటే కయ్యానన్ను ముట్ట కయ్యాను ముక్కంటేసుడు భార్య అని దేని గంభీరాది చెల్లెలేని దత్తాను దశుడు కూతురిని అంటే తయారు చేయాలి మంగమ్మ కూతురు మంగళం సుమంగళ
శుక్రవారం పాటు శుక్రవారం పాటు ఏ శుక్రవారం ఏరాలి కదా కేకారం ఏనుగంతా కేక జమాలు పెళ్లి లేదు పప్పు బియ్యం పదాపగుంజుడు పందదారులు పంద పచ్చిమడు అంటి పండు అని సరిచినాడు శివుడి పెళ్లి గౌరవ ఇచ్చినట్టు మంగళం శుభంగా అయ్యా ఆయాస్ పడుతుంది పాప మామ ముందు ఫస్ట్ నుంచి మంగళ మంగళం వచ్చేవుతాడు నువ్వు పాడు నువ్వు పాడుదా దా ఏం పర్లేదా నువ్వు పాడితే ఇంకా కొంచెం గట్టిగా పాడుదా ఇప్పుడు ఏది ఏది వస్తుంది పాడు నువ్వు రెగ్యులర్ గా దేవుడికి పాడేది నువ్వు పాడు దాంతో కూడా చుట్టమ్మా వచ్చాడు అడ్డు పెట్టుదే కమన్ స్టార్ట్ కైలాసవాసిని త్రిలోక పావని అమ్మా జయ మంగళ గౌరీ మమ్మాటు కావగా మమ్మూ దీవించగా లోకమొలి నటి శంకర రాణి లోక కళ్యాణ జగదంబగ కావగరవా మరవినలేవా మముగన రావా అందాగాయకపై మాపై పారాకు చూపక కరుణించు కాలిక కైలాసవాసిని త్రిలోక పావని అమ్మా జయ మంగళ గౌరీ మమ్మాటు కావగా మమ్మూ దీవించగా వెండి కొండ శిఖరం పైన వెలసిన తల్లి కృపా పాలవల్లి నిండు మనసుతోటి నిన్ను కొలిచిట భాగ్యమా పిలిచిట నేరమా అందాగాయకపై మాపై పారాకు చూపక కరుణించు కాలిక కైలాసవాసిని త్రిలోక పావని అమ్మా జయ మంగళ గౌరీ మమ్మాటు కావగా మమ్మూ దీవించగా హర హర మహాదేవ శంభో శంకర శంకర కాదు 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 నువ్వు ఇందాక మామ మంగళం జయమంగళం పడుతుందా నువ్వు గంట వాయించుకుని పడతావు అది పాడు నువ్వు ఆ గంట వాయించుకుని పడతావు కానీ ఆ గంట సౌండ్ వినబడుతుంది నీ వాయిస్ మధ్యలో కట్ అయిపోద్ది ఇప్పుడు నువ్వు డీటెయిల్గా పాడేవనుకో మిట్ మంగళం మంగళం వచ్చావు తారడా వేరాది వేరుడా వేరన్నకి ఇష్టి పాలించిన శ్రీగౌరికి జట్టల్ల జాలారి గంగమ్మకి మంగళం శుభ మంగళం కిందనో పేటకం మేదనో పేటకం పేట కింద జ్యోతి మల్లెమడుగు మల్లెమడుగు లోన మానెక్కాల జ్యోతి జ్యోతి కన్నా జ్యోతి జగన్ జ్యోతి మంగళం జయ మంగళం ఇయ్యమ్మ బాబు కోటపాడలు తేని ఏడిస్తే గౌరీ అంటాడు కాసినానే గౌరీ కాసినాను కన్న తల్లినే కాసినాను మారాడతల్లేదు మట్టేదు ఇయ్యాల కంబాలు పేదుము ఇసరమనుగో తుల్ల ఇసురేదుము కాసినానే గౌరీ కాసినాను కన్న తల్లినే కాసినాను మంగళం జయ మంగళం జట్టల జాలారి మంగళం నంది వీసుడికే మంగళం జయ పార్వతి పరమేశ్వరు మంగళం ఆదివారం పాట ఆదివారం పాట అక్కలందరూ కూడా చెట్టెక్కి రుద్రాస పూలు కోస్తే చేతిలో దోపు నూతులో పడితేన గారులు బూరులు గండ చక్రాలు గైరమ్మ పొన్నా సిరిపాసి వట్టుకెళ్ళి శివుడి కిందడితేని మేడమైన గైరమ్మ మీరు పోమి మంగళం జయ మంగళం జట్టల్ల జాలారి మంగళం నంది వీసుడికే మంగళం జయ పార్వతి పరమేశ్వరు మంగళం హర హర మహాదేవా శంభో అండ్ పాటలు నేను పాడించాను చూసారా అవి రెగ్యులర్గా పాడతారనమాట దేవుడి దగ్గర దేవుడికి బాగా ఇష్టం అని కూడా అంటూ ఉంటారు దేవుడికి ఇష్టము పాటలు అవి ఎక్కువ పాడుతూ ఉంటారు అన్న మా నాన్నమ్మ వాళ్ళు ఆ కర్ర ఇలాగ అనుకుంటూ పాడేవారు పాటని మర్చిపోయాను కూడా సో ఇక్కడ వచ్చేసి ఇంకా మిట్టు కొంచెం వేరే వేరే పాటలు పాడండి నేను గంటది వాయిస్తానని అడుగుతున్నాడు అనమాట సో నాకు తెలిసి నేను ఇది లాస్ట్ వీడియో అనుకుంటా దేవుణ్ణి చూపించేది ఇంకా దీని తర్వాత స్టార్ట్ అయిపోతున్నాను ఒక 2-3 డేస్లో స్టార్ట్ అయిపోతాను నేను హైదరాబాద్కి సో నేనైతే ఇంకా షూట్ చేయలేను ఈరోజు కొంచెం మంచిగా చాలాసేపు ఉండి దండం పెట్టేసుకొని అప్పుడు నేను స్టార్ట్ అయిపోయాను ఇంటికి అండ్ ఇంకొకటి మీరు దేవుడిది మా అమ్మ చెప్పినవి స్టోరీ అది విన్నారా లేదా అనేది నాకు చెప్పండి కామెంట్ సెక్షన్లో బ్యాక్గ్రౌండ్ కొంచెం డిస్టర్బెన్సెస్ అయి ఉంటుంది రోడ్ దగ్గర కదా గుడి సో డిస్టర్బెన్స్ అనేది ఎప్పుడు ఉంటూనే ఉంటుంది సో మా అమ్మ చెప్పింది క్లియర్గా విన్నారా లేదా అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి మా చిన్నప్పటి నుంచి అంటే మాకు మా ముందు నుంచి కూడా
ఆమె చేస్తుందన్నమాట పూజలు. దాని తర్వాత పద్మ అని చెప్పి ఇగో ఈమె ఉంది కదా ఈమె చేస్తున్నారన్నమాట పూజలు అవి కూడాను. అండ్ ఇక్కడ దేవుడిది కొంచెం అది క్లీన్ చేయమంటేనే కొంచెం చిన్న చిన్నది అలా హెల్ప్ చేసేసి స్టార్ట్ అయిపోయాను నేనండి. కొంచెం క్లాత్తో అది క్లీన్ చేసేసి వాడిపోయిన పువ్వులు అవి ఉంటాయి కదా అరటిపళ్ళు గార్లు బూర్లు అవన్నీ పెట్టేస్తూ ఉంటాను నందీశ్వరుడి మీద. అవన్నీ కొంచెం అన్నీ క్లియర్ చేసేసి దండ తప్ప మిగతావన్నీ వాడిపోయిన పువ్వులన్నీ క్లియర్ చేసేసి అప్పుడు నేను ఇంకా ఇంటికి వచ్చేసాను. ఈరోజు అయితే ఇంక ఇదే షూట్ చేశాను. ఇంకా మ్యారేజ్ వీడియోస్ కానీ ఎంగేజ్మెంట్ వీడియోస్ కానీ నేను షూట్ చేశాను కానీ అప్డేట్ చేస్తాను నేను తర్వాత అలాగా. ఎందుకంటే మ్యారేజ్ వీడియో కూడా ఎక్కువ తీయలేదు, అన్ని 8 మినిట్స్ 9 మినిట్స్ వీడియోస్ కింద వచ్చాయన్నమాట. అందువల్ల నాకు ఏది అప్డేట్ చేయాలో ఏది అప్డేట్ చేయకూడదో నాకైతే పెద్దగా ఏం తెలియట్లేదు. అందువల్ల ఇదైతే ఇంకా ఈ ముడుపులు అనేవి కట్టాను కదా వేరే వాళ్ళు పంపించిన డబ్బులు, అందువల్ల వాళ్ళ గురించి అని చెప్పి ఇది ముందు అప్డేట్ చేస్తానన్నమాట వీడియో. అండ్ ఇంకా మధ్యలో బోల్డ్ అని వీడియోస్ ఉన్నాయి. అండ్ మేమైతే ఒక 2-3 డేస్లో రిజర్వేషన్ అది ఇంకా ఏం అవ్వలేదు మాకు, 2-3 డేస్లో స్టార్ట్ అయిపోవాలి. ఎందుకంటే మిట్టుకి ఎగ్జామ్స్ ఉన్నాయని చెప్పి సడన్గా కాల్ చేశారనమాట వాళ్ళ క్లాస్ టీచరు. ఆన్లైన్ క్లాసెస్ అవుతున్నాయి కానీ సర్క్యులర్ అది ఇచ్చారంట, అండ్ ఆల్సో సడన్గా ఎగ్జామ్స్ స్టార్ట్ అవుతున్నాయి అని చెప్పి అన్నారు. సో అందువల్ల బయలుదేరపాల్సి వస్తుంది, లేదా నేను ఉందిన ఒక 2 రోజులు ఉందాంలే అని అన్నారు కానీ ప్రవీణ్, ఎందుకంటే తను వర్క్ ఫ్రమ్ హోమ్ ఇక్కడ చేసుకుంటున్నాను కదా ఉందాం అన్నారు. కానీ ఇంకా మిట్టు స్కూల్ పోతుంది అండ్ ఫిజికల్గా వెళ్ళి ఎగ్జామ్ అటెండ్ చేయాలన్నమాట వాడు. అందువల్ల వాడి గురించి ఇప్పటివరకు అంటే ఆన్లైన్ క్లాసులు అటెండ్ చేస్తున్నాడు కానీ అక్కడికి ఇంకా ఫిజికల్గా వెళ్ళి ఎగ్జామ్ రాయాలని అన్నారు కదా అని చెప్పి ఇంకా స్టార్ట్ అయిపోదాము ఒక 2-3 డేస్లో చూసుకొని అని చెప్పి స్టార్ట్ అయి అనుకుంటున్నాము. ఇంకా రిజర్వేషన్ అది చూడలేదు, చూడాలి ఏ రోజు వెళ్తామో ఏంటో ఇంకా చూడాలి. ఇంకా పెద్దగా వర్క్స్ అయితే పెద్దగా ఏం లేవు అది. ఈసారి అయితే నేను చాలా హడావిడిగా అయింది, అంటే రోజు ఏదో ఒక అకేషన్ ఉండేది. నేను మీకు పెట్టే వీడియోస్ బట్టే మీకు అర్థమవ్వాలి, చాలా హడావిడిగా రోజుకు ఒక అకేషన్ ఉంటుందన్నమాట. అందువల్ల నాకు ఎక్కడికి వెళ్ళాలో ఏం చేయాలో ఏం అర్థం అవ్వట్లేదు, తల అంతా తిరుగుతుంది అన్నమాట. మొన్న 2 డేస్ కూడా అసలు ఏం అప్డేట్ చేయలేదు నేను, సాటర్డే సండే కూడా ఏం అప్డేట్ చేయలేదు. నిన్న వచ్చేసి ఒక కొలాబరేషన్ది అటెండ్ చేయాల్సి ఉండే, అది వీడియో పెట్టాను అంతే. అండ్ నాకు తెలిసి ఇంకా అనకాపల్లి హైదరాబాద్ వెళ్ళేంత వరకు నేను ఈ వ్లాగ్స్ అప్డేట్ చేస్తాను, ఈ కొలాబరేషన్స్ పెద్దగా అప్డేట్ చేయను. అండ్ మనకి ఇయర్ ఎండ్ అయిపోతుంది డిసెంబర్, ప్లానర్స్ అన్నీ కొనేస్తున్నారా మీరు అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. చాలామంది ప్లానర్స్ మళ్ళీ ఇవన్నీ కొంటూ ఉంటారు కొత్త క్యాలెండర్లు ఇవన్నీ కూడా. సో నేనైతే ప్లానర్ కొందామని అంత ఐడియా లేదు, బుక్స్ అయితే కొనాలి నేను. కొంచెం ఈ వేరేవి నోట్ చేసుకోవాల్సిన ప్లాన్స్ అంటే వీడియోస్ ఏం చేద్దాం అనుకుంటున్నాను రెసిపీస్ కానీ ఇవన్నీ, బట్ వేరే అంటే ప్లానర్ అయితే నేను కొందలుచుకోలేదు. లాస్ట్ ఇయర్ కొన్న ప్లానరే పెద్దగా నేను యూజ్ చేయలేదు, కొనేస్తాం కానీ మన ఇయర్ అంతా యూజ్ చేయము ఫ్రాంక్గా చెప్పాలంటే. సో ప్లానర్ అయితే నేను చాలా తక్కువ కన్సిడర్ చేద్దాం అనుకుంటున్నాను ఈసారి. సో ఇక్కడితో ఎండ్ చేస్తున్నాను ఫ్రెండ్స్ నేను వీడియోని. మీకు ఎలా అనిపించింది అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. నేను ఇంకా బయలుదేరిపోతున్నాను, నాకు టైం లేదు కాబట్టి నేను ఇంకా మీరు డబ్బులు ఏమైనా వేసినా నేను మళ్ళీ వేయలేను, ఏమనుకోవద్దు. వీళ్ళు కూడా నేను చెప్పలేదు, వాళ్ళంతటి వాళ్ళు వేశారు కాబట్టి వేయగలిగాను, మళ్ళీ బాగోదు కదా వాళ్ళు వేసేసారు కదా అని దాని మీద. ఓకేనా, రేపు సూపర్ వ్లాగ్తో కలుస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి, ఇన్స్టాగ్రామ్ని ఫాలో చేయడం అసలు మర్చిపోవద్దు. అండ్ రేపు సూపర్ వ్లాగ్తో కలుద్దాం. ఓకేనా, థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్ బాయ్, టేక్ కేర్.